రైతులకు మరింత సాయం చేసేవి ట్రాక్టర్స్. ఎగ్జాక్ట్లీ. ట్రాక్టర్స్ లేకపోతే ఇక వ్యవసాయమే లేదు అనేటంతగా ట్రాక్టర్స్ వ్యవసాయంలో కీలక పాత్ర పోషిస్తున్నాయి. వ్యవసాయంలో ట్రాక్టర్స్ యొక్క పాత్ర గుర్తించిన జాన్ డీర్ కంపెనీ డ్రైవర్ అవసరం లేని ఒక సూపర్బ్ 8 ట్రాక్టర్గా పిలిచే ఒక ఆధునిక వాహనాన్ని రూపొందించింది. అమెరికాలోని లాస్ వెగాస్లో జరుగుతున్న కన్జ్యూమర్ ఎలక్ట్రానిక్ షో 2022లో ఈ 8 ట్రాక్టర్ను ప్రదర్శించింది. కేవలం పొలం దున్నడమే కాకుండా ఈ ట్రాక్టర్లో ఎన్నో ప్రత్యేకతలు ఉన్నాయని కంపెనీ చెబుతుంది. జస్ట్ మీ చేతిలో స్మార్ట్ ఫోన్ ఉంటే చాలు, ఎక్కడి నుంచైనా దీన్ని ఆపరేట్ చేయొచ్చు అంటుంది కంపెనీ. గైస్, ఈ ట్రాక్టర్లో ఉన్న కొన్ని ప్రత్యేకతలు ఏంటో చూద్దాం. ఈ వాహనం కృత్రిమ మేధ అంటే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ AI ఆధారంగా పనిచేస్తుంది. ఈ ట్రాక్టర్లో అమర్చిన 6 స్టీరియో కెమెరాలు GPS సిస్టంతో పనిచేస్తాయి. ఈ కెమెరాలు ట్రాక్టర్కు ముందు 3 వెనుక 3 ఉంటాయి. ప్రతి 100 మిల్లీసెకన్లకు ఒకసారి AI పర్యవేక్షిస్తుంది. ఒకవేళ పొలం దున్నే సమయంలో ఏవైనా జంతువులు ట్రాక్టర్ దగ్గరకు వచ్చిన సెన్సర్ల ఆధారంగా గుర్తించి వెంటనే దానంతటా అదే ఆగిపోతుంది. ఈ ట్రాక్టర్లో ఇంకొక మంచి ఫ్యూచర్ ఏంటంటే ఈ ట్రాక్టర్లో పనిచేసే కెమెరాలు కంప్యూటర్ను మామూలు ట్రాక్టర్కు అమర్చడం ద్వారా ఒక్క రోజులో సాధారణ ట్రాక్టర్ కాస్త 8 ట్రాక్టర్గా అప్గ్రేడ్ అయిపోతుంది. అలాగే రైతుల చేతిలోని స్మార్ట్ ఫోన్లో వీడియో ద్వారా ట్రాక్టర్ కదలికలను రైతు నేరుగా పర్యవేక్షించవచ్చు. పొలం దున్నడమే కాదు, విత్తనాలు కూడా చల్లుతుంది ఈ 8 ట్రాక్టర్. అన్నట్టు దీని విలువ $50,000 ఉండొచ్చని అంచనా. మొట్టమొదటిసారిగా జాన్ ప్రోలిచ్ అనే ఇన్వెంటర్ గ్యాసోలిన్తో నడిచే మొట్టమొదటి ట్రాక్టర్ని గోధుమ పంట నూర్పిడి చేయడానికి 1892లో కనిపెట్టాడు. ఆ తరువాత ట్రాక్టర్స్లో పలు రకాల మోడిఫికేషన్స్ జరుగుతూ వచ్చి చార్లెస్ పార్ మరియు చార్లెస్ హార్ట్ అనే 2 ఇంజనీరింగ్ మెకానికల్ విద్యార్థులు ట్రాక్షన్ ఇంజన్ అనే అసలు పదం నుంచి ట్రాక్టర్ అనే పదాన్ని రూపొందించి 1901వ సంవత్సరంలో విజయవంతమైన అమెరికన్ ట్రాక్టర్ను ఉత్పత్తి చేశారు. ప్రపంచంలోనే అతిపెద్ద ట్రాక్టర్ బిగ్ బడ్ 16V744. ఈ ట్రాక్టర్ యొక్క పరిమాణం 28 అడుగుల పొడవు, 20 అడుగుల వెడల్పు. గైస్, ఈ ఇన్ఫర్మేషన్ కనుక మీకు నచ్చినట్లయితే డైలీ కరెంట్ అఫైర్స్, ట్రెండింగ్ టాపిక్స్ ఎప్పటికప్పుడు మీరు పొందాలంటే మిస్ అవ్వకుండా గైస్ ఈ వీడియోని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే గంట సింబల్ని ప్రెస్ చేసి ఈ వీడియోని మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.